సూర్యవంశములోన శ్రీరామచంద్రుడు, కోటి భక్తుల మదిలో కోదండరాముడు, పరమ పావన రాముడు. చీకటిని చీల్చిన నింగి సూర్యుడు, రావణుని హతమార్చే అయోధ్య రాముడు, రామలక్ష్మణ సీతకు బంటుడై ఉన్నాడు హనుమంతుడు. 7 అడుగుల పయనము, ఒకరికొకరు సొంతము, కలిసిమెలిసి సాగెను ఈ జీవితము. 3 ముళ్ళ బంధము, జరిగెను శుభలగ్నము, సీతారాముడు ఒకటయ్యను ఈ దినము. శతమానం భవతి అని వధువరులను దీవించి, శ్రీరస్తు శుభమస్తని అతిథులు ఆశీర్వదించి, పంచభూతాల నడుమ 2 మనసులొకటై కళ్యాణం కమనీయమాయను, మాంగళ్యం మహనీయమాయను, కళ్యాణం కమనీయమాయను, మాంగళ్యం మహనీయమాయను. శివధనస్సు విరిచి సీత మనసు గెలిచి, కనులు కనులు కలిపి ప్రేమ మనసులొలికి, పూలవాన కురిసి నింగి నేల మురిసే, ఊరివాడ తరలి ఉత్సవం జరిపి, సీతమ్మ సిగ్గుతో రామయ్య ప్రేమతో, సీతమ్మ గుండెలో రామయ్య రూపము. నిండు నూరేళ్ళు వర్తిల్లాలని జనసంద్రం, 7 జన్మలు ఏకమవ్వాలని కలకాలం, ఈ ఇద్దరు ఎల్లప్పుడూ ఉండాలి సంతోషం. కళ్యాణం కమనీయమాయను, మాంగళ్యం మహనీయమాయను. కస్తూరి నుదుట దిద్ది దిష్టి చుక్క పెట్టి, చేతి గాజులు తొడిగి కాళ్లకు పారాణి పూసి, పూల పల్లకిలొచ్చి పెళ్లి పీటలెక్కి, తలపైన ఒట్టు వేసి జీలకర్ర బెల్లం పెట్టి, పుట్టింటి గడప దాటె పెళ్లి కూతురు, మెట్టింటి గడపలో అడుగు పెట్టే కోడలు, ఒడిదుడుకులు